ผ่าก็บ่เกินทิดหนึ่งก็ เพิ่นก็ให้ออกเมือรักษาอยู่เฮือนได้ติ เนาะ หมอ ฮะ หมอใหญ่เพิ่นเองเนาะ ได้ยินเพิ่นเว้านะ แบบว่าคันแบบเฮาเข้มแข็งหรือว่าแบบเฮากินข้าวได้อีกนะ แบบ ฟื้นฟูตัวเร็วอะ ก็บ่เกิน 3 มื้อพุ้นน่ะ เออ ดีมาผ่าเพิ่นว่านะ เออ แล้วก็ให้เมือพักฟื้นอยู่เฮือนบัดนี้ แม่น โถ่ พี่น้องเนาะ มื้อนี้ก็ลมแฮงอีกคือเก่า พี่น้องเอ้ย เนาะ พี่น้องผู้เพิ่นประสบภัยน้ำท่วม โอ้ย แฮงจักหนาวจักหิว พี่น้องเอ้ยเนาะ แต่ขนาดน้ำบ่ท่วม ลมหนาวมาซื่อก็ยังสิเป็นอันอื่น พี่น้องก็เชิญแล้วเพิ่นทั้งหนาวทั้งน้ำท่วม แต่ก็บาป พี่น้องเอ้ย เอ้า จั่งใดก็เป็นกำลังแฮงใจให้เด้อ พี่น้องเด้อเนาะ ขอให้ผ่านวิกฤตนี้ไปไวๆ พี่น้องเอ้ย เอ้า ก่อนอื่นทางบ่าวต้าเองก็ขอกราบทักทายสบายดีกับพ่อแม่พี่น้อง FC กันเบิดสู่ผู้สู่คน พี่น้องเอ้ย บ่ว่าอยู่ทางฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศนำเด้อ พี่น้องเด้อ ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าเนาะพี่น้อง มื้อนี้ก็อยู่โรงหมอสะหวันนะเขต พี่น้องเอ้ย ก็ลงมาเยี่ยมทางน้องแตเพิ่น พี่น้องเนาะ เป็นจั่งใด มื้อนี้ได้รับการผ่าตัดแล้วบ่เนาะพี่น้อง เพราะว่าถามน้องนิว บ่แม่น ถามมันว่าน้องพัดไซเมื่อวานนี่ ได้ยินอ้ายบุญว่ามื้อนี้แล้วว่าซั่นเนาะ เพิ่นสิผ่าตัด ก็ถือว่าผ่านมาหลายมื้ออยู่นะพี่น้องเนาะ ยังบ่ได้ผ่าตัดอยู่ โอ้ย รอท่าให้แข้งขาน้องเพิ่นเซาบวมว่าซั่น เอ้า ก็ให้จั่งใดรักษาดีเซาไวๆ ทั้งน้องแตเองก็ได้พี่น้องเอ้ย เพราะว่าแต่อยู่ที่นู่นนั่นก็ไปเยี่ยมน้องเพิ่นคุมื้ออยู่ดอกเนาะ แต่ว่านี่เพิ่นลงมาสะหวันพี่น้องเอ้ย ก็มันไกลบาดนี้ ก็บ่ได้อันนี้ลงมา เมื่อวานนี้ก็บ่ได้มาพี่น้องเนาะ มื้อนี้ก็เลย เอ้า บ่ได้ออกไปทางใดแน่ เลยแล่นลงมาเยี่ยมน้องแตเพิ่นก่อนว่าซั่นเนาะ เป็นจั่งใดแน่พี่น้องเอ้ย ไปเนาะ ตอนนี้บ่าวต้าโทรบอกผัวน้องแตเพิ่นแล้ว น้องบอยบ่ชื่อเพิ่นน่ะเนาะ โทรบอกเพิ่นแล้วว่าอ้ายอยู่บ่อนจอดรถใหญ่เด้อ ซั่นมารับเอาแน่ เฮ้ย มาแล้วพี่น้องเนาะ มาแล้ว มาแล้ว ย่างมาแล้ว โอ้ย เออ บังรถใหญ่นี่อยู่เนาะ โอ้ โอ้ ดีบ่ เบิ่ง เบิ่ง โอ้ เห็นแล้ว เห็นแล้ว พุ้นเนาะ ยืนอยู่พุ้น เพิ่นก็ได้ เห็นแล้ว เห็นแล้ว ฮะ เลือดบ่พอ โอ้ เลือดบ่พอบ่ เออ ไป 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 ไปเนาะ เบิ่ง เบิ่ง เดี๋ยวอ้ายไปเบิ่งนี่ก่อน ฮะ บ่าวยาวมีและเลือด อันถุงเลือด อ่ะ เนาะ นี่เอามาต้อนหมากไม้ โดย ไปเถอะไป ย่างก่อน มาผู้เดียว เอื้อยเข้าไปแล้วบ่ เอ้า สวัสดีเด้อเนาะ โดย สวัสดี มาพอดีพ่อเอ้ยนะ ไหนมาจักมื้อเลย เออ หากะมาเช้าเลย เออ มาขี่รถเดินทางมาฮอดแต่เช้าพุ้นแหละ ฮอดตอนนั้นหมอเพิ่นยังกวดยังหยังอยู่เช้านี้ แต่มาบ่ได้ พอดีเขามาฮอดก็พอดีเขาก็ไล่เขามา มาเยี่ยมกันนั่นแหละเนาะ โดย เฮ็ดจั่งใดซั่น ไปเจ้า เข้าไปก่อนเด้อ โดย เข้าไปแล้วบ่เจ้า โดย เข้าไปแล้ว พากันออกมา ไป ตอนเช้าเข้าไปก่อนเด้อ โดย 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 สบายดี ทำความสวยความงามต่อไป ใกล้จะฮอดบุญแล้ว ใกล้จะฮอดบุญแล้ว ยกขวดเบียร์ ห้องนี้บ่นี่ หึ เอาไปไหนล่ะบัดนี้ โอ้ ดึง เอ้า อยู่นี่บ่ซั่น เอา สบายดีน้อง บัดนี้เพิ่นคือยกไว้บัด หึ โอ้ เข่าหลุดโบก เอา ตกลงกระดูกมันแตกอยู่บ่ มันหัก มันหัก แม่น หักอยู่กกขา หัวเข่าแล้วมันหลุดโบก เลยยกไว้บัดนี้ เป็นอะไร มันเซาบวมเนี่ย ก็เซาแล้ว มื้อนี้พร้อมนะมื้อนี้เนาะ แม่น พร้อมขึ้นเคียง เพิ่นยังว่าหาเลือดอยู่ อ้าว บ่ยาวว่ามีละถุงหนึ่ง โดย จักเพิ่นสิเอาจักถุงอ่ะ ก็บ่ฮู้หั้นนะ ก็เลือดกรุ๊ปหยังก็ว่า บ่ฮู้ ดีถามอ้ายบอย เบิ่ง คือว่ากรุ๊ป B บ่ คือกรุ๊ป A เนี่ย บ่ฮู้ บ่ต้าก็บ่จักฮอดกรุ๊ปเลือดตัวเองพี่น้องเอ้ย นี่ อันนี้บ่ฮู้เด้ กำลังฮู้นี่ คันแม่นบ่ฮู้ก็ ถ้ารอลุ้นเบิ่งว่า บ่ต้าก็ถามเวลาอยู่นี่ แล้วเว้าอยู่ลืมหลายอย่าง เข้ามาแล้วก็ลืมเลย มากับไผมื้อนี้ มาผู้เดียว สามีเด้ซะ ซักเครื่อง ใช้สะบวยไปใช้เกลือย่างรีบๆ มานี่ เพิ่นไปแล่นเวียกนี่แหละ มีกับเพิ่นเด้ ผู้เฒ่าก็พอส่ำนั้น ผู้เฒ่าก็บ่ ก็ธรรมดาแล้ว ที่ว่าลงไปพุ้นได้ผ่าตัดแล้วบ่ หรือว่าจั่งใด ทางอันนั้นเพิ่นก็ถามอยู่ ทางอันคู่กรณีเจ้านะ เพิ่นก็ถามอยู่ เป็นจั่งใดซั่นเนาะ ไคแน่แล้วบ่ ว่าตาบอกเพิ่นว่านี่บ่ได้ลงไปเยี่ยมนะ ยังบ่ลงไป แต่ว่าเพิ่นจะโทรหาเจ้าอีกบ่ บ่ นั่นเพิ่นบ่ได้เบอร์เนาะ เพราะว่ามีเอาโทรศัพท์บ่าวตาโทรมาเลย แม่น แล้วก็แล้วเลย ก็บ่ได้เอา กดเข้าเบอร์ตัวเอง บ่ยากดอก มื้อนี้ได้ผ่าแน่นอน มื้อนี้เนาะ ได้ผ่าแล้วก็เตรียมถ่ารอลุ้นเบิ่ง สิได้ออกมื้อใด บัดดีมื้อใด แต่ว่าค่าผ่าจักนะ บ่ฮู้ เดี๋ยวเพิ่นมา โอ้ มาเลย เพิ่นยังบ่แจ้งราคาบ่ แม่นบ่ ราคา ค่าผ่าเท่าใดก่อนเนาะ โอ้ ยังบ่ฮู้อยู่ เพิ่นว่าเพิ่นยกเลิกเลยเรื่องตรงนี้ หึ ยามเขามาเขาบอกว่าบ่ายโมง เพิ่นว่าพักเบิ่งบ่ายโมง ทางหมอใหญ่เพิ่นว่าไม่ได้ เอ้า บัดนี้บ่ผ่าเลย เลือดมันมาบ่ทัน คือเขามีเนาะ แต่ว่าแบบเขาเอามาหาเพิ่นนี่นะ บ่ทัน ต้อง มาอะไรก็เข้าเลย เดี๋ยวนี้ก็ได้ โอ้ แต่ว่าต้องเป็น บ่ายโมงพุ้นติ ต้องเลื่อนไปอีก โอ้ ผ่านำนะ แต่เขาไปใส่เลือดนำ โดย แต่ว่าตอนนี้นี่แม่นยกเลิกก่อน น่าสิแม่นแน่นอน บ่ายโมง มันก็ว่า โดย มีแต่ว่าเดินมาแล้วใช่บ่ ยังถามหมู่มันอยู่นี่ให้ อ๋อ สิได้ผ่าบ่ ก็บ่ได้ผ่ามื้อนี้ก็แม่นคานหน้ามัน ป๊าดโธ่ วันอังคารหน้าพุ้น โอ้ เนาะ เลือดมาบ่ทัน เจ้าเลือดกรุ๊ปหยังจ้ะ โอ้ย เนาะ มีแต่ผู้บ่จัก อ้ายก็บ่จักได้ว่าเลือดตัวเองกรุ๊ปหยัง เอาเถอะ ยากเลย เพิ่นได้กรุ๊ปหยังก่อน เพิ่นได้กรุ๊ปหยังก่อน กรุ๊ป A กรุ๊ป A บ่ อ๋อ บัดพ่อเจ้าเด้ พ่อเจ้ากรุ๊ปหยัง ก็สิเดียวกัน เนาะ พ่อแม่ลูกกันเนาะ แม่น คือบ่เจาะเอาเลยนะ เพิ่นบ่แข็งแรงบ่ อ่อนๆ แอ่น ๆ กรุ๊ปหยังก็เอาเลย โอ้ มันบ่ถืกกันเพิ่นสิให้ใช้ บ่ถืกเพิ่นบ่ให้ใช้เด้ เอาเดี๋ยวนี้เนี่ย น้องแต่ก็พอดี มันต้อง คือกันแน่นอน แม่น แต่ว่าบางคนนี่บ่ไปทั้งพ่อทั้งแม่ได๋ ลูกแต่ละคนบ่คือกันเด้เพิ่นน่ะ บางคนก็ได้เลือดกรุ๊ปทั้งแม่ กรุ๊ป A ไปเลย พ่อก็คือมันยังแข็งแรงอยู่ เดี๋ยวเบิ่ง หาเลือดบ่ได้ มา ที่เจ้าเลือดเอานี่ เอาเลือดมา เพิ่นน่ะหาเลือดบ่ได้เลยเลื่อนก่อน เลือดบ่มีเพิ่น พร้อมอยู่บ่ พร้อมอยู่บ่ เดี๋ยวเพิ่นสิเจาะอัน ฮะ เนาะ มัน แต่ว่าคือมีเลือดนั่น เข้าตอนนี้เลยก็ได้ แม่นบ่เนาะ เพราะว่าหมอใหญ่เพิ่นมาแล้วเนาะ ลงมาพี้มันบ่ได้ปวดบ่หยังบ่ ฮะ ลงมาพี้บ่ได้ปวดแฮงบ่ หรือว่าไข้แน่นะบ่ เจ็บแต่มื้อเดียวนั่นแหละ ก็เจ็บก็เจ็บมาเป็นช่วง ยังรอบ่าวยาวแหละ ก็บ่โดนดอกติ จักหน่อยแล้วก็ อ้ายก็ถือโทรศัพท์เครื่องเดียว ลองโทรถามมาเบิ่ง จะได้อยู่ติ เฮ็ดว่าหยัง มีบัตรหนึ่ง เอ้า เนาะ ให้อ้ายยาวแล่นก่อนเนาะ อ้ายยาวยังแล่นอยู่ แต่ว่ามันบ่ได้จั่งใดจั่งว่าเนาะ ว่าอ้ายยาวเพิ่นยังแล่นให้อยู่ เบิ่งเขาติ๊กเองนี่ แต่ว่าค่าฮักษุมฮักษาก็บ่จักหยังเลย บ่จักหยังเลยว่าเบิดเท่าใด เคลียร์แบบใด เบิ่ง เฮ็ด โอ้ย เงินบ่พอแล้วนะ เออ มาแล้วนะ เออ พอบ่พอก็ปัวไปแล้ว เนาะ ขี้ง้ออยู่บ่ ขี้ง้ออยู่บ่ บ่ บ่เอา เอาเลือดก้อยนี่ แม่จะสิให้ พออยู่ดอก ยังเหลือจักล้านเงินจ้ะ เหลือแต่เต็มมันนั่นแหละ หึ พอปลายมันใช้ขยมขยาเบิดนั่นแหละ ออกเดือนละล้านปลาย ยังเหลือแต่ 24 บัดนี้ เจ็ดแปดแสน ยังเหลือแต่ 20 ยังเหลือแต่ 20 หนึ่งบัดนี้ แม่น เออ นั่นยังว่าได้เงินอันนั้นนำ 26 บ่ สาวนวล สาวนวล ถ้าบ่ได้เงินผู้ใหญ่เพิ่นช่วยนำนี่แฮง โอ้ยเนาะ แฮงแย่เลยพี่น้อง นะฮะ ช่วยกันไปนั่นแหละ คือว่าตาเว้าแหละเนาะ เพราะว่าเงินในก้อนนี่นั่นจะแหนพอหรือบ่พอดอก บ่พอแจวนะ มีแต่ว่าเงินนี่ได้แต่บรรเทาไว้ โดย ได้แต่บรรเทาแล่นค่าหืดค่ายาเนาะ น้องจ่องมาเลย พากันกินแล้วครับ กินแล้ว กินกับหยัง กินกับหยัง ฮะ อ๋อ เพิ่นมาเอาเหล็กออกบ่ เออ เราว่าตอนนั้นสิพามาเข้ามานี่ไว้ มานี่เลยพาบ่ได้ เออ เป็น หักจำเลย เราว่าหักจำ อันนี้ก็เลย เออ เขาส่งขึ้นเวียงพุ่นแหละ โอ้ มันหักจำ เลยส่งขึ้นเวียงพุ้น วันนี้มาเอาเหล็กออกนะ เอาเหล็กออกซื้อ ในที่มันเขาให้ออกแล้วมันออกแล้ว แล้วมันไม่แต่ว่าเราบ่ได้ว่านอนกับเรา อยากเข้า อยากก็อดแล้ว มันฮอดมื้อมันแหละ อยากเข้าบ่ แม่น โอ้ อยากเข้าก็บ่เข้ากินเด้ เออ เพิ่นว่าผ่านมื้อนี้บัดห้วย กินเสียเงิน เออ ยังบ่ได้เสียบ่ เสียไปแล้ว เออ อันนี้ 500,000 นี่ ตัวนี้ล้าน โอ้ แต่ละมื้อ แต่ว่าโอ้ยเนาะ นะ รอลุ้นเบิ่งว่าค่าผ่าตัดอยู่นี่สิเท่าใดพี่น้องเอ้ยเนาะ แม่น สิเท่าใด แต่ว่าอยู่อันโรงหมอ อยู่โรงหมอสิ กินอาหารบ่ได้ทุกชนิด ยังมีเวลาอยู่ อยู่โรงหมอ อยู่โรงหมอเซโนนี่เฮาฮู้แล้วเนาะ ราคามันคร่าวๆ เพิ่นแจ้งมามื้อนั้นก็ 7-8 ล้านแหละเนาะ 10 ปลายล้านติ ฮะ 10 ปลายล้านบ่ แม่น เออ แต่ว่าเบิ่ง 10 ปลายล้านนี่รวมเบิดทุกอย่างบ่อยู่พุ้น ยังบ่ฮู้ ยังบ่ฮู้เนาะ แต่ว่ามื้อในบ้านออกมาว่าคือว่า 7-8 ล้านนี่ แต่มื้อนั้นว่าแน่เนาะ มันหลายคนเนาะ หลายคน ท่านหมอเพิ่นก็ได้ ผู้นั้นมาบัดแจ้งแบบนี้เพิ่ม ผู้นั้นมาบัดแจ้งแบบนี้เพิ่มเนาะ มันยาพี่น้องเอ้ย ขั้นตอน นำพาก็บ่เกินทิดหนึ่งก็ เพิ่นก็ให้ออกเมือรักษาอยู่เฮือนได้ติ เนาะ หมอ ฮะ หมอใหญ่เพิ่นเองเนาะ ได้ยินเพิ่นเว้านะ แบบว่าคันแบบเฮาเข้มแข็งหรือว่าแบบเฮากินข้าวได้อีกนะ แบบ ฟื้นฟูตัวเร็วอะ ก็บ่เกิน 3 มื้อพุ้นน่ะ เออ มาผ่าเพิ่นว่านะ เออ แล้วก็ให้เมือพักฟื้นอยู่เฮือนบัดนี้ แม่น บ่จักหยังดอก ตั้งแต่แนวนอนอยู่เตียง กลัวบ่ได้จักเนาะ แล่น มีแล่น ตาเสียกตาล่น เออ ตาเสียกตาล่น ปลุกมื้อคืนนี่บ่ตา ปลุกมื้อคืนนี่ ลุกมา สิลุกมาเบิ่ง ลุกมา กองก้นมันแล้วมันล้มลงนอน คือก็ อ๋อ นอน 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 แล้วเจ็บก็อดเอาว่ะ อันนี้แหละประสบการณ์เนาะ เฮ็ดได้ในเมื่อมันเกิดแล้ว แล้วก็นี่แหละบทเรียนของชีวิตเด้อบัด ว่ามันเป็นแบบใดแบบใดเนาะ คือว่าครั้งแรกก็เจอแบบนี้เลยเจ้าค่ะเนาะ มันคือบาปมาแต่ชาติก่อนแล้วแหละ บ่ เฮ็ดจั่งใดจ้ะ มันต้องสิได้นำกันเด้ คนเฮานี่ถ้าบ่แม่นใช้นิ่งใช้เน้น บ่แม่นคู่บาปคู่บุญนี่บ่ได้มารักษา บ่ได้มาเบิ่งกันเด้ บ่ได้มาเป็นผัวเป็นเมียกันเด้ เป็นจั่งใดก็ได้เฮ็ดเอาแล้ว อดเอา บัดเมือรักษาอยู่เฮือนก็สิเมืออยู่ปากเซพุ้นบ่ พูดนำเพิ่นก็แล้วแต่เพิ่น ถ้าว่า ถ้าว่าอยู่ เฮาก็บ่ว่าหยัง ถ้าว่าอยู่พี้ เจ้าคิดเห็นอยู่ไส เจ้าสิอยู่นำไผอยู่พี่น้องเต้ เมือพุ้นแหละ เมือพุ้น ฮะ เมือพุ้น สิเมือพุ้น อ๋อ ถ้าว่าอยู่พี้นี่ อยู่พี้เฮือนก็ขายเนาะ เมือพุ้น เมือพุ้นว่าซั่น เมือพุ้นเนาะ กระดองครับ อยู่พี้ช้า อยู่พี้ก็คิดเห็นเอื้อยนางหั้น บัดป้าบัดแม่เฒ่าก็ คือว่าอะไร มันห่างกันเลยเนาะ อยากกินน้ำ เพิ่นลงมาเยี่ยมอยู่บ่ บ่ เอ้า บ่ได้โทรหาเพิ่นบ่ บ่ ไป ป้ากับแม่เฒ่านั่นแหละ เป็นหน้าตัวนี้ นี่ก็บ่ฮู้ดอกพี่น้องเนาะว่าเพิ่นจะได้ เป็นแต่คลิปล่าสุด คือมื้อน้องนิวกับบ่าวยาวบ่ไปเอาเงินมา แม่น ตอนนั้นแหละ แล้วก็กับเห็นมื้อนั้นที่อยู่ซิโนหั่น เห็นอยู่แล้วมาเยี่ยม แม่ของแม่เจ้าบ่ แม่เลี้ยง ฮะ แม่เลี้ยง โอ้ แม่เลี้ยง โอ้ ยันว่าแม่แท้ๆ บ่แม่น บ่ แสดงว่ากับบ่ปานใดแล้ว แต่แม่เลี้ยง มันคือถ้าพ่อได้ พ่อแม่อยู่พุ้นยังเบิดบ่ ยังแต่แม่บ่ ยังแต่แม่ พ่อเสียแล้ว พ่อก็มาเสียอยู่พี้เด้ เจ้าลูกหล่าบ่เจ้า ทิดผู้หล่า ทิดผู้หล่า โอ้ แสดงว่ามีผู้หล่าอยู่ ผู้ชายผู้หล่ากะ พี่น้องทุกคนจ้ะ ห้า ฮะ ห้าคน ผู้นี้สี่เนาะ น้องแต่สี่ ผู้นั้นห้า ห้า ฮะ เอาเจ้าห้าบ่ กันอีก แต่ตุ๊กติ๊ก มิก โอ้ กับผู้เสียหั่นเนาะ ตาโหยแม่นบ่ โอ้ ตาโหย ห้าคนทำกันเลย ลืมตาโหยเนาะ แล้วบ่ค่อยเข้าวงการนำหมู่ก็ได้ลืมลาว อยู่เฮือนบ่เพิ่นน่ะ บ่มีรถมา อันนี้ก็แม่น้องมินนี่เพิ่นก็ซักเครื่องก็เลย เอ้า มาอย่าดอก ซักเครื่อง ละเดี๋ยวมื้อหน้าจั่งลงมาเยี่ยมนำกันใหม่ นี่ลงมาก่อนว่า จะอยู่ซิโนบัดนี้ว่ามันใกล้ ค่ำมาแล่นจืดไปเจาะเนาะ อันนี้ก็ ฮู้ เผื่อลงมา คอยงอมงอมมายันเพิ่นตั้งด่านเนาะ จับความไวเด้ มื้อนั้นก็เสียไป 300,000 พุ้นนะ แล่น 90 พุ้นนะ นี่ก็เบิ่งจักโมงละ 12 โมง 12 โมง มาคือพักเที่ยง ยันบ่ายคือจะเว้าอันเนี้ยนะ แต่ว่าบ่ได้ผ่ามื้อนี้แม่นวันอังคารพุ้นบัด ได้ผ่าอยู่ดอก พร้อมเลยติ พร้อมเลยติ น้องเต้ หืม ยังไง พร้อมอยู่บ่ พร้อม พร้อม นี่ก็อยากนอนเลย เฮ้ย บ่พร้อมก็อยากนอน เดี๋ยวก็ได้นอนแล้ว เราก็ซื้อให้เด้อ อย่าสลบเด้อ อย่าน็อก ปลายทางเอาคืออันนักมวย ก็เดี๋ยวไป อีพ่อน่าจะ โทรหาแล้วนี่ติ ไปโทรหาไป โทรหาปู่ โทรหาย่า เพิ่นสิมา เพิ่นสิมาอีกเด้ โอ้ เพิ่นยังสิมาอีกอยู่บ่ มา ลงมาเยี่ยมอีก สิถ่าเอาลูกไผเมือเลยเรา เออ ถ้าว่าอยู่พุ้นมันมีพี่น้อง มีหยังหลายคนกว่า ก็เมือพุ้นมันก็ดีเนาะ อยู่พี้ไผ ผัวเจ้าก็หามาอยู่พี้ ยังบ่จักไผครับ เอา มานอนปากๆ อยู่ พักผ่อน พักผ่อนซั่น ว่าเวลานาทีก็ยาวแล้ว สิเซาไวๆ ขอให้การผ่าตัดผ่านพ้นไปด้วยดีมื้อนี้เนาะ เอา สบายดีก่อนซั่น โอ้ยเนาะ มา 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 เดี๋ยวสิออกไปนั่งลมกันกับเขาไล่ดินถ่านข้างนอกเด้อ พักผ่อนหาเจ้าเองก็ได้ เอา สบายดีก่อน โดย สบายดีพี่น้องเนาะ ไป โอเค พี่น้อง เป็นกำลังใจทางน้องแต่เพิ่นเด้อ พี่น้องเด้อ ดีเซาไวๆ สบายดีพี่น้องเนาะ บ๊ายบาย